ខ្ញុំប្រកាសណាខ្ញុំបាទបានអធិប្បាយជាច្រើនដងហើយចំពោះទង្វើដែលអន្តរជាតិនិងអ្នកនយោបាយខ្មែរបានធ្វើរួចរាល់ហើយបោះមកអោយប្រជាជាតិខ្មែរទទួលយកបារាំងហៅថា ការអនុវត្តមិនគ្រប់ជ្រុងជ្រោយឬបានតែ50%នៃគោលការណ៍នៃកិច្ចប្រឹងប្រែងនេះតមកគឺការបង្កើតរដ្ឋាភិបាលក្បាលពីររបស់ស្ដេចសៀនុការធ្វើរដ្ឋប្រហាររបស់ហ៊ុនសែនទម្លាក់រណរដ្ឋក្នុងឆ្នាំ1977ការគ្រប់គ្រងស្រុកអរិយពេលជាង30ឆ្នាំនៃរបបផ្ដាច់ការហ៊ុនសែនក្រោមរូបភាពលទ្ធិប្រជាធិបតេយ្យពហុបកខ្លាំងខ្លាយ ការបន្សល់កម្លាំងបរទេសគឺយួនក្នុងជួរកងទ័ពក្នុងជួរប៉ូលីសក្នុងជួរកងរាជអាវុធហត្ថនិងក្នុងជួររដ្ឋបាលហ៊ុនសែនក្នុងគ្រប់វិស័យការសហការរបស់គណៈបកប្រឆាំងដោយចូលរួមក្នុងសភាដើម្បីបង្ក្រប់កិច្ចឲ្យគណៈបកប្រជាជនយួនកាន់អំណាចលក្ខណៈលក្ខណៈប៉ុន្តែអ្វីដែលធ្ងន់ធ្ងរបំផុតនោះ គឺទង្វើដែលអ្នកនយោបាយខ្មែរកាន់អំណាចសព្វថ្ងៃបានធ្វើរួចរាល់សពគ្រប់អស់ហើយហើយបោះមកឲ្យប្រជាជាតិខ្មែរទទួលយកជាង30ឆ្នាំកន្លងមកមានជាអាចគឺការគ្រប់គ្រងរដ្ឋជាអនីតិរដ្ឋមានបែបបទជារដ្ឋម៉ាហ្វៀកុម្មុយនីស្តភាពលំអៀងមិនអភិជាតិរបស់យោធាប៉ូលីសនិងអាវុធហត្ថ ដែលសុទ្ធតែជាកម្មសិទ្ធិរបស់បុគ្គលកាន់អំណាចហ៊ុនសែននិងគ្រួសារការបង្កនិងការរក្សាអំពើពុករលួយជាប្រព័ន្ធការរក្សាក្រសួងយុតិធធក្រុមឥទ្ធិពលបុគ្គលកាន់អំណាចការរំលោភដីគេប្រជាពលរដ្ឋដោយនិតន្តភាពពីពួកអ្នកមាននិងពួកអ្នកមានអំណាចការអភិវឌ្ឍព្រៃផ្សៃគ្មានផែនការមេ ការកាប់បំផ្លាញព្រៃឈើយ៉ាងអនាធិបតេយ្យដោយនិតន្តភាពការសម្បទានដី 99%ឆ្នាំឬ50%ទៅឲ្យយួនមកបង្កាត់ពូជនៅលើទឹកដីខ្មែរដែលជាល្បិចកលកាត់ដីឲ្យយួនច្បាស់តែងតែម្ដងការចាប់មនុស្សដាក់គុកដោយមូលហេតុនយោបាយឬដោយប្រឌិតការចោទប្រកាន់ពុំមានភស្តុតាងគ្រប់គ្រាន់ ការលើកទឹកចិត្តឲ្យខ្មែរធ្វើចំណាក់ស្រុកដើម្បីរស់និងការបិទផ្នែកលើលំហអនិច្ចជនយួនខុសច្បាប់ដោយទឹកបាក់ទំនុកការបំផុសវប្បធម៌សន្តានាយកប្រៀបលើនយោបាយនិងការប្រើគំនិតបង្រួបបង្រួមជាតិដោយបន្លំគ្មានអត្តន័យពិតការផ្អឹបសំណុំរឿងឃាតកម្មលើលោកវីរបណ្ឌិតកែមលីក៏ដូចជាលើលោកជាវិជា ឬលើលោកឈុតវិធីដែរនោះការដោះដូរដីខ្មែរទៅឲ្យយួនការបោះបង្គោលព្រំដែនគិតរួចស្រេចបាច់ហើយទើបទាររកកិច្ចប្រថាប់ត្រាពីបារាំងហើយថ្មីៗនេះទៀតហ៊ុនសែនចង់ឲ្យប្រជាពលរដ្ឋទទួលស្គាល់ទង្វើរួចរាល់របស់ខ្លួនដោយថាការបង្ក្រាបបាតកម្មកន្លងមកគឺជាការត្រឹមត្រូវណាស់ព្រោះនៅសហរដ្ឋអាមេរិក ក៏មានការបង្ក្រាបបាតកម្មប្រឆាំងនិងការឆ្នះឆ្នោតរបស់លោកត្រាំជាទ្រង់ទ្រាយធំជាងនៅកម្ពុជាផងគឺជាសម្ដីដែលបានដាល់ឲ្យលោកអាចរដ្ឋទូតសហរដ្ឋអាមេរិកប្រចាំកម្ពុជាមានប្រតិកម្មយ៉ាងខ្លាំងតបវិញគឺបញ្ជាក់ថាខុសគ្នាឆ្ងាយណាស់គឺខុសត្រង់នៅសហរដ្ឋអាមេរិកអធិការរវាងអ្នកធ្វើបាតកម្មនិងអាជ្ញាធរ តែងតែដោះស្រាយតាមផ្លូវច្បាប់គឺបើបាតកោប្រើអំពើហិង្សាខុសច្បាប់នឹងត្រូវមានទោសកំណត់ដោយច្បាប់រីឯអាជ្ញាធរអ្នកបង្ក្រាបបើប្រើអំពើហិង្សាបង្ក្រាបខុសពីកម្រិតច្បាប់ក៏ត្រូវតែទទួលទោសកំណត់ដោយច្បាប់ដែរមិនដូចនៅកម្ពុជាដែលអាជ្ញាធរប្រើអំពើហិង្សាវាយដំបាតកោស្រេចចិត្តហើយគ្មានទោសពីរនោះទេ ហ៊ុនសែននិងធីសវណ្ណថារួមដៃគ្នាប្រព្រឹត្តអំពើថោកទាបបំបែកគណៈបក្សសង្គ្រោះចោលជាពីរ
ดอยปลอนี่นี่ในพระโคตรดอลถือรบเลี่ยนดาลาดำใบทั่วกิจการนี้เอาสมรัยจีตงเวได้พวกอเมริกาท้องประกาศท่าจีตงเวบกกลมันเหม็นจีตงเวนโยบายจีแต่ลูกเรื่องนี้ใบคลีตามบันไดเฟซบุ๊กหุ่นแสนบังกัดพฤติการดอลแรงกำศขาเพลี่ยมเจนปิตรงดำใบสาประจีประยุเพียบตรุตรุ่มระบกลุ่นนองรูปเพียบถาดอลเป็นคลุ่นถือการสำรวจสำรวจเฉียดหายละนังละพฤติการทำไมถอยจังลายนี่ทศจิตของเวอร์ได้เนี่ยนโยบายขมายกั้นอำนาจจับไงคือฮอนแสนหนึ่งปุ๊บบริวารคลุ่นบานเทือรวยรอดซอกกรุบออกหายให้บอกหมกอ้อยประจิตเจียขมาตัวตัวโยกที่เป็นสาบารังท้าเลเฟอะคอมพลีเลเกปาเลเรจิมเดฮอนแสนอย่างนี้คือดอยชาใต้ประจิตประรดขมายอย่างขนงอย่างกระไรเพี้ยจราจราสังงอมหยกซอกหรือปฏิกรรมเซ็กตัวสะดุดสะดังขนมซ้อนติดเพียบสับปะในมัดระบบบ้อนอย่างหอนแสนรวมเงินจังสังงมบ่อนต้มใส่กระไดสังคมเลือกันหนักปะสังกรูเจี๊ยบพองได้เหมือนสังกรูเจี๊ยบแต่ใบจีสังกรูเจ้าถือวิ่งแรงประชังตั้งจีสหกาจมวยบ่อนเจ้ากับบ่อนเจี๊ยบถือวิ่งให้ไอเลยนี่ปลายจีกันหนักปะรนอบระบบกันหนักปะกันอำนาจโจ้โจ้ในกันหนักปะกันอำนาจคณะได้ประเทศสดายตีกำสขาบานตระเลือกแหล่งโต๊ะปิดรัดแผ่นก่อตามกาสนาปีหนแสนหายตระกี่เลือกเต้าชีประเทศจุ่มนู้ลูกซ้อมรังสีและกำปองจะนึกทาสรกเมื่อคณะปะประชังอย่างปีคือซ้อมรังสีในกำสขาบานเพื่อตรงเวอตามนโยบายต้อนฉลองอ่อนเชียงไอกูอ้อจุ่มเรือหนึ่งส้มกระลมระบบครัวนรุ่ยรอซับกรบหายตึกบ่หมกอ้อยประชีจิตขมาตัวตัวโยกโดยจีการโจ้สเพียบังกรบตึกประทับตราไอบอลเจ้าอายาหอนแสนการปราบปทอซ้อนเตเนียทะเลตึกมาดองจีปีดองการฟื้นปัตตกรรมสมังสมัดหนึ่งรวมเรกเนียตีเลียนออดประจิตเถื่อไตการอ่อนกบาลยางอ่ำมะหนึ่งเหมือนทลายถนูสมการเลือกเล่งโต้ปิจุนปไตก้าหอนแสนการโฆษณาในไกรสรกประมูลลุยปีเนกอมโตรมกบ่มปอนต้นหาคลุนติงรถยนต์ตุ่มเนบทำไมประปรับต่อครวนการที่นี่ดอนเนี่ยกลมตรบกับมุกทานหนึ่งชนะชนะของชนะปีปอนดับปรำวีหนึ่งปีปอนดับปรำใบลูกใบจิกิเคินขาขณะปะสังกรุจิตชนะขนงกาบอชนะชนะปีปอนดับใบหายหายคล้ายจิตจังจะวิ่งชอบประมาณนับหมกหายกระไดและหนึ่งและดอยเคินจะมาเนื้อตึงเวอร์ขมิ้นสันตุมาแตะประชีพปลรอดมาดอนาซอปีนี้นโยบายเตียงปีกรมโดยเฉลี่ยต้าประชีพรถขมายขนมสรกกึดอย่างหนาได้กึดท่าบานปนังหายจองบานปนาเทียดอีกจังหรือกึดท่าสรกกลมปงแต่เมียนซ้อนแต่เพียบตู้จิรุอย่างเวทนีขนมระบบไหลกาสีอัดสีเคลียนทั่วจำหนาสรกอย่างหนาไรก็ประสาเชียงรูขนมสรกได้เมียนสังเกตได้อีกจังหรือกึดท่ารุ่นนึกขนมกาเกียบสังกัดบำบัดสถิตปีตรโกลหนเรื่องขมาเตเจสอมนุกรอตรจบกุกปุเจ้าบดมกมันตรปุกรุลยกุกรุกรัดแต่หลังสะหลังบนตามเจิงเขาให้เจ้าบดเจ็บตรนตรนจมปูมกสตรยวนคลายจีวิระบรอจมในขมาเนี่ยสนาห้าจีดคลายเตจีจวนกบดจีดไอจังหรือปฏิวัติการชูบานอันตรงประลังขมากุมอ่อยได้สงงมยกสับกรมระบบมวยได้คลุ้นมันเป็นจัดรวมอกจำแต่พลัดพโดเช่นรอทั้งไงอ๋อใบบนฉน้ำเฮยจีปิแซ่ปรุงระบบยูจนขมายได้เชี่ยวซอตรุ่งในกำลังชีดแต่ยูจนขมายขนมสรกฮะโดยจึงเมื่อเคยแต่เอาไว้ได้คลุ้นกำปองแต่เคยหนังพนัยต่อคืออาเกียทมๆขั้วขั้วต้องโดยช่วยบริเตจันยูนกเรขนมริจเทนีเราจัดตกทะเจสนาได้ดอกอ้อจ้ากลัวอ่อยเมียนมุตนาเพียบระบอบอลกั้นอำนาจอนแสงหายพลิกกึดเปลี่ยนอนาคตระบอบคลุนปีอนาคตระบอบโปรเตสแต่คลุนกำปองแต่รู้นู้ที่ปีแซคือพลิกปิจารณาเลือดขณะปึ๊ดในระบอบแต่คลุนกำปองแต่ชอกเก้าหนุกมีอย่างเตียดกาบ่มเพลย์วัปปะถอเจียกาอนุวัตประพุทธศาสนาเข้านังวินัยดำกาเทือสมาหารนกรรมเศรษฐกิจจังโปกทั้งะกาบังดาวไอวัปปะทอบรเตปุงวกานิยมระบอกยุวชน
บ้านมวยสไรละนั่นละทั่วเอาอยู่จนขมายงงึดพเนจรมันอาจจะพลุเนื้อเอาไว้ดาเจียสเพียบฟึดนึ่งเอาไว้ดาเจียสเพียบพรดดบ้านลายจมพูเรื่องกำหนดสายพรมแดนจมูกยวนวิ้งขณะดักน้อมกัมพูชีบ้านประกาศหาหนึ่งมอพแฮนตี้ระบบประเทศกัมพูชีที่จำนายต้อยต้อยซาจิทำไมบรรทบติรัฐภิบาลยวนบ้านประดอจมูกบ่อปุ่มแผ่นที่ซาจิทำไมกาปิเปื้อกันล่องแต่นกกู้รมลึกหาคราวสมัยอังกอร์กัมพูชีบันบัดบ้องตึกได้บันติดมาดองบันติดมาดองโดยซาสังเครียมดันด้ามอมนายแบ่งใช้ตึกได้ตามระยะเมื่อดักนอมขมายบันยกอมนายบรอดเตดำใบกาพิอมนายคลวนโดยกัดตึกกัดได้ในแค่ตะบอกขมายแต่อ้อยบรอดเตนกปัจจุบันมิตุโปรเตบันเตลตุนเตรียมดันด้ามโดยอธิปุลในมหาอมนายก็มันนี่ขนมตมบนาสิยาคณีตาอยู่จนขมายปิดจินในสังมอมซอกโดยมันกึศธาอนาคตคล้วนคลายจิตจนจำหนักสลบรู้นเลือตึกใดกำนาเตหรือยานาจักรณะคลากึศธาคือโดยปะสังครุจีดขึ้นจักรณะวิสัยนโยบายเจ้าเล่ห์เตลปริชมมุกนังกาจังชนาดรโหดเฮยไอเลยบานคลายตึกจิตกุลอกที่อปกรบะหุนแสนวัยกบาลเฮยอมจับดักกุ๊กเฮยดอเลงเจดามจงกร้อยหุนแสนกรอบบุ้ยกอปะสังกรุเจียดหยอดกุ๊กเจียดหุนแสนในแต่พระพระตลาการมันจะบับในก้ารบะเวียที่อปกรสำหรับเก่งจำนวนพอประหยัดต่อขลุ่นปะปุ่นนังทั่วบาปเนี่ยได้ประชังรูปเบียดได้เฮยการเลือกเล่นโตอ้อยลูกกำสขานังซ้ำรังสีคือดำใบอ้อยปะสังกรุจีดโจรุ่มกบดจีดจมวยเวียกัดตะกัดในอ้อยย้วนดอยสลบจะบับปนนอกไอ้เลิกปะปีนี่มีนกู้บำนองโดยขณีจะเข้าวิสัยโดยขณีคือช่วยตรวจการกายพระมิตรปีในรัฐธรรมนูญกัดตะกัดในกัดก็ตรอลอ้อยย้วนดอยสลบจะบับนุคือมันแมนจุ่มเรือประสาดอยรุ่ยปีตุนุตีหนแสงยกนโยบายอัตถิเทียจิตมกอนุวัตโดยดังคลุนถ่ายยวนประกอบจิตกัดก้อมวยปุ้ยบะเหมือนทั่วตามยวนบ่มพรานขมายเปลี่ยนนี่เนี่ยนาโจได้เจียวมวยจ้อเวดูจะเขียนตีกาประประแผ่นตีทำไมขนาดมวยที่หาสบวนคือเว็บตุ้ยนังมิตราปีในรัฐธรรมนูญฉน้ำมวยป้อนประมวลร้อยเก้าสบใบบะเกิดทั่ววิสัตนกรรมมิตราปีในรัฐธรรมนูญนุเวียนในทางกิจการตัวตัวสกอร์สถิติสัญญาบำเพ็ญบรรทัดปีก่อนพรำสลบฉบับหายสมาร์นังกากัดก็ตรอลเตอร์ออยประเทศเวียดนามเจียสถาโประบบกัมพูชีประชาธิปไตยถูกดูรุมลุ่มบรรทบปีกรมขมายเวียดมิงนังกองตอบยวนบรรจุหมกลุกลุยเนียจงชนะมวยปอนประมวลรอยจัดสับประบายนังบานกำนัดไงตีประมปีขายมากราชนะมวยปอนประมวลรอยจัดสับประมวลเจตไงรบดอกกัมพูชีปีระบบกัมพูชีประชาธิปไตยขมายกระหอมขนมปฏิการนี่เกณฑ์เยธาเวียคือเจ้าเกิดเนตกรรมมวยได้ยืงในซอลจีวัดรุ่นเนอร์เนอร์ไลแต่ใส่กระไดเพียเยี่ยมเงือบลางประชังอำเภอกระบานสลักบัตรหอยสาบองโอนยูเต้ใส่จีวัดระเบียบนี่บองโอนบานตัวตัวในตรงเวรุ่ยรอระบบฮุนแสนและฮุนแสนบ่หมกอ้อยหายปลุกแต่สงอมยกรูปบองโอนขนงจูรัฐภิบาลอายองคำความตรอระบบราชการบ่หุนแสนนั่งบริวาเมียนคลาสระหลังเป็นจัดพ้องสายบองโอนมือเหมือนเคยถ่าบองท่มกดสระหลังมึดเหมือนชนะไอ้นอซะหุนแสนเติบแต่บานประการในขนงสเพียเจ้าถักกำสขาโปรเทียนสไดจีปะประชังแต่เติบบานกาเลือกแหล่งโต๊ะกู้เจียได้กู้ระบบเวียสำหรับกิจการนี้ประเทศเชียร์อีกเมนรถเจ้าสลาเป็นนิคนแสนกำปวงแต่พุทธสลาเหล่าเพราะระบบสามก๊กมันจันชาวชาวเกขณะแต่ขณะปะสังกุลเจ้าเพราะระบบสามก๊กไม่ทำไมนิคนแสนยกปลุยมุ้ยบังบานสัตว์ใบมุ้ยหุ่มหมดปะประชังบันทราบกาควรตรอปีประเทศปรัดปีบังกอเพียบประชาระเบียงในปะประช่างดังปีใบประเทศฟาสีบายเรียบมอดปะเปโดประปอนแผ่นตีปีบอนเตอร์อุติอัม
บาปุ่มบานลัตพารก็จะตีกำสุขานังตรีจับคลุ้นมาดองเตี้ยตามเปียบันดังระบอเนียงชันเตียที่สวรรค์ท้านังเนียงจันตราตีหรือก็หาบานท้าเจียเนียงเล็กซึ่งอย่างปีนะนัดใกล้หมกบาปริชีพรถขมายชื่อสมใดหนแสงขมายนังออกสระพูดมันคานมีพวกหนแสงเหมือนในท่าปูกไก่เบ้าพรวกตามกาพืชเจตไรหนแสงทั่วเอาไว้ไว้ก็ทั่วได้กระปิถอดก้นจมวยกำสขาไงนี่ทั่วสัมปทานได้เอายุ่นเก่าสับประบวนชั่นนำไงไอ้กับไรลองติดไงข้ามใส่ลวกพนมบกกูเอาไว้ไว้ก็ลวกได้เอาแต่กั้นอำนาจในจบตัวจมแจ้งวอนกอกระไดพรวกมันแม่นบ่มนำไม้หนแสงไหนนะกู้เรียกเต้ได้จีเนี่ยซองนู่ยวนจังบานไอ้สมมกหนแสนหนแสนเอาไอ้มกมวยเสรีขมิ้นคอขมิ้นควายปีอนาคตปฏิจิตรอตีห่อเจาะแสดงคือตำบลอภิวัตไรก้อนขมายวนลาวสับไงขมายสังคลายจิตจวนจิตเพียติกหรือใดคล้วนโดยขนมคัดรัตนกรีมันดลกรีบัดตั้งวิดีโอระบาดลบมันรัดแก้มเลยโดยฉะนั้นขมายกู้กุมพลิกคล้วนไอ้ซอกบ่เหมือนจ้องทั่วกินใจยวนจำนายไอ้คณะปะสังกรเจ้าสีอันอภิวิ้งกู้จีเรียงเปี้ยบรรจัดบรรจาวปีเขมรสีบ่ายวอดแต่ได้เวียลูกซองหลังป้องสบองเจียงสัตเทียดตะเจียดผมนกเสาต์คณะปะสังกรเจ้านึ่งเมียนเวสนาเหมือนข้อปีฝนสันปะเจดำใบคราวนรมลึกบองปะโอนลูกแซนสมบัติในปฏิวัติกาชูกสะเซตามอันตรบันดาลเฟซบุ๊กถามบองโอนเอ้ยตาเยื่องในสงสัยไอ้ในจำไอ้เจี๊ยดในจำสลับจังออกขี้ตัวแต่พดปู้จังออกขี้หรือไอ้ขมิ้นปู้เจ้าเฉาะเจ้าลุยเจ้าพรันเจ้ากบัดลุ่ยเจี๊ยดขมิ้นปู้เจ้าจุกฉกุดขมิ้นปู้เจ้าฉกไก่ฉกุดขมิ้นปู้เจ้าฉกไก่ฉกุดขวักพเนยขมิ้นปู้จำพังปิ้งเตียงปู้เปรย์ปู้เชื่องจึงจุ่ยเชียงกระหอบขมายเมียนปุยธมาตปุ้ยไหวกระเปื้อจอดเจาะกันจุ่งเมียนปุยกายขยมกันเจาะจันยวนสู้ปุยต่อจุ่มนอนเมียนขโมยใบสายจำซีเปย์สำนอปีปุ้ยเตริชันได้จีปุยเนื้อใส่สอต่อปีปุยเจ้าตรสอจูโอมปุลได้เนื้อสอลเลือตึกไหลสวรรณภูมินี้ต่อตึกเตี้ยเต้จังไรจังไรนะตุกอ่อยนึ่งมันบานเต้สลับอ่อห้อยขมายืงยืงโรลี่อ่อห้อยปุจจาขมายตรึโรลี่ห้อยไปลี่ชบเลงซอยอัดประโยชน์อัดในนอมอ่อยคาดเปลี่ยนจมูกปุจจาเต้ริชานขมายปรีใบซอยอ้ออย่างนี้เตี้ยตื้อเพี้ยล่างเพี้ยล่างเงือบล่างประยับล่างประยับล่างกลมเนื้อบังอ่องเจี๊ยดมีดตะพุ่มกำปองแต่รวงจำยืงเอาช่วยสังกรัวตาในจำไอ้เจี๊ยดประหยัดหัวเปลตึกโฮมันตลอดเลย River of No Return ตายืงตรึรุดตามพฤติการโหดหรืออย่างไรจังประชีพรถจังเนี่ยนโยบายสายหาเจี๊ยดกูได้ตรำขนมเอริยาบทนี้ต่อแต่เจี๊ยดหรือที่ปีสายเนี่ยนโยบายมันตรึรุดตามพฤติการเตนี่บัดตามมติระบอบโลกอมหะพฤติการนโยบายในขนมสรกขมายสับไงเปรียบบานหนังเลียดได้กลมปงพุทธบรรทออมันตอบขณีขนมอมใบรบมือมันตอนอ๋อปีเรื่องกลมไปกูดดังปอดจับจองสุกปันดักกุกวิธีไอเรื่องปรุงได้หนังนกก่อยชลุประกายขณีเรื่องแผ่นตีมันตอนดังรมบอลวิโยสไอพ้องพุทธเรื่องอัศราหนแสนคนมันแนทที่สวรรค์ท้ารู้จะได้แผ่นใดลึกเลงโตอัดกำสขาตามสำนาระบานิยุรัตมันไรวิ่งเรียกนโยบายตู้สันโทสันเทอร์ปุ่นยำใบกระเล็กมือตื้อปะสังกรุจิตคืนนึกแต่บรรโตเอาไว้ได้ลูกแกมเลยหาถานโยบายอังกอกำป้องดอแดลลูกกำสขาตื้อบานตุกตัวอังกอนโยบายมวยกำป้องได้อาสราฮุนแสนพระดอลอ่อยจำมือถ้าดอลอ้ออังกอมวยกำปองนี่ตื้อที่บ้านไอซี่ประครูบทบนเต็งเมียนเทระเดกาถามันเตร้รถตามพฤติกาเต้แต่เตร้บังเกิดพฤติกา
ประครูสันสุจีมีเทระในกาถาต่อสู้โดยพระมดชิบายอะหังซาสกรรมโดยพระปัญญาขยมชื่อถาเทระในกาประครูจิตติกรบดอกคงปู่ระบอกขยมอย่างปีอังมีในกรุ๊ปกรอนรวยสร้างแต่หายบานในอนโยบายยกเติร์ปฏิบัติหนึ่งอายตัวทูโจกใจมันขานบานในเยปีปฏิบัติสักวิ่งกี่อาจบ่อสายบานด้วยต่อเติร์กาเปียคล้วนโดยประสัตเพียบคือกาเวลุกปรายจิตเสาอังกฤษฮะ the best defensive is the offensive จิตเสาบารังท้า la meilleure defensiveแอลฟังซิวปฏิวัติการชูกสังเกตเคยถามคุณแสนบันประโยชน์สานิรโหดหมกแต่โดยห้างสาคือพระกำลังบายปูลคือพระอาวุธนังพระบัตรได้ที่ใบรีไอกณะปะสังกรุเจ้าประยุทธวิธีกาเพียตุกตุลรโหดเฮียนสไรถาโจติจับคลาหากโดยจิประยุทธิสาวียกสมบัตินะแต่กาปุ๊ดคือโจ้แต่อ่อยคลาตรงเปียกบาลเลี้ยงบันติงมาดองบันติงมาดองตอนแต่ลุดจังกงทำไมบังกงคลาส้มรูปทองปฏิวัติการชูประยุทธ์อิสาวิลุกเจดระบตั้งปิดดาวหมกคือทั่วอย่างนั้นอ่อยทำไมมาจักสรบเงือบหลังทั่วปฏิกรรมมวยนโกด้อยอะหังสาประช่างนังกาบังกราบหังสาระบาฮอนแสนดอยยกกิจพร้อมเพรียงปรีทงานจีมาไฟใบตัวละมวยป้อนประมวลรอยเจ้าสับมวยจีมูลฐานดำไปสำไรโกดาวปีคือมวยบำปัดระบบรายกาปีดังเจ้ายวนเจงปีกัมพูชีอ่อยบานบำน้องระบบปริจิประรดขมายจ้องดอกระบบรายกาในป้อนอายองยวนเปี่ยมน้อยหนังเตยชอบแก่งบำปริจิประรดจีปิแซยุบจุนขมายในรั่วเพลิดเพลินหนังการรวมเรกนิยมวัปทอสัจสราชาจิวัปทอสิวิไลนิยมวัปทออาหะเพียนิยมจรัสอัศลทอพระอำเภอหังซาเจือดำหนาสลายท้องชีวิตรัวนั้นตามอติฮอปีปุ๊กดักน้อมธนาเลือกสายเหมือนพร้อมเทือกปะในวัดพนัดกุมนิดเมื่อมันเคยกรุธนักดลอนาคตดองงดระบคลุ้นนั้นอนาคตระลดรุเลรูระบบประเทศคลุ้นเตนุปะในวัดกาชุบบานปุ่นเนี่ยสมารถได้อายาวฮนแซนจิจระดองหมอห้อยถ้าอ่อยชบประพฤติบาปกรรมหมกเหลือจิตสารบ่อเองอ่อยชบกบฏประหยอยจิตอ่อยชบบ่มราประหยอยยุ่นปนแต่อายาวฮนแซนมันอาจบอกจุ่มเฮียนถอยกร้อยประช่างหนึ่งยุ่นบานเจพรัวบ่เฮียนทื้อกู้เตลแต่ใส่ห้องมวยรุมปิดโดยฉะนั้นกู้เตลแต่บอกจุ่มเฮียนแต่มกจิตระรับตามเพลอได้ยุ่นตรวจตรายอ้อยตัวใบดังครูนธาเตระบันขมายจังปิดพบโลกอ๊อบจีโปรติกดักปัญดาซาอย่างนาก็ได้มีอย่างเทียบครูนเมียนอำนาจกระดอยซาสกจัดเนื้อปีกร้อมอ่านเนื้อปีเลื่อมใบกระบากส่วนได้ครูนวีเทือบับจับขมายดักกุกนึงสำหรับเจ้ากระดอยซาเนื้อกร้อมอ่านเนื้อปีเลื่อมใบกระบากส่วนได้ครูนคลายจิตจุนกบจิตกระดอยซาอ่านเนื้อปีเลื่อมใบกระบากส่วนได้ครูนคลายจิตจุนกบฏชิดดอกจังดอยบันโจลขาดขมายบ้วนขนมตมบอนไตรก้อนขมายลาววิทย์หนึ่งพร้อมสนาสมอ่อยเนี่ยปัจเจกิเทบารังโมกบำไลน์แผ่นตีปีเมตรฐานขนาดมวยเพี้ยมรอยป้อนเตยเจียมวยเพี้ยหาสับก่อนวิ้งก็ดอยสาอ่านนึกปีเลื่อมใบกระบาดขลุ่นได้บ้าอ่านนึกปีเลื่อมใบขวาขลุ่นเรียนนึกตรมแต่เลื่อมใบกระบาดขลุ่นนุ๊กคือเวียมันเชี่ยปัญหาเต้แต่อันนั้นปีเลื่อมใบกระบาดคลุ้นเวียหมกนั้นเลือกระบาดขมายมวยนกได้เติบขมายมวยนกเกี่ยมันเป็นชัดเกี่ยมันพร้อมเกี่ยมันตัวตัวบ้านเกี่ยเต้าแต่ตัดวิจิงหายเวียนั่งดอยจังคลุ้นไอ้ผ่องปลุกคลุ้นจีเนะยกอมใบกระบาดคลุ้นหมกบังไปหมกปลุกเปียได้คลุ้นทรวดจีกีธาอากุกนุเปียนี่เวียร้องหมกคลุ้นวิ่งปลุกเปียได้คลวนทรอบถาคลวนอาบาคลวนจ่อจานุคือคลวนจิตชายสดไอเลยนี่เปียนี่กิโยกหมกแปะเหลือคลวนบ้านแมนและหนึ่งแหละลุชไหนบาคลวนจังอ้อยขมาตัวตัวสกอคลวนจีวิระบรอนุคือเมียนวิธีมวยเงยสรวลบำพอดครอบจะบับให้ด้อยอาหังสาพองคือคลวนเตอร์สนาเตอร์ได้ใช้หามวันนี้อ้อ
ออยประกาศมกเพียบในสถิติสัญญาบำเพ็ญบันทามชนำปีปวนพรำครูนตรยกกิจปรมเปลียงปารีไงตีมาภัยใบตะลามีปวนพรำบนรอยเก่าสมุยหมกทั่วกาอนุบอดออยบานครุบจงจรวยหายใบยวนเชี่ยมจ่าจุ่มตัวโดยประกาศหนามุยโดยอหังสาหรือโดยหังสากระไรครูนตรปดังตะองกาสันติศพในองกาสหประชาชาติเพลียมบะครูนทั่วกิจการอย่างนี้มันบานเต้ครูนนั่งเมียนเจาะพี่เตียดมุ้ยคือความตรอโดยสติจัดออยปิ้งต่ำหึงนั่งองกาหรือสมาคมหรือคณะกรรมการความตรอกิจพร้อมเพรียงปริมาภัยใบตะลามีความประมวลรอยเก่าสมมุ้ยปีคือช่วยชโลมเฉลยหนังกาพี่มหาปัตตกรรมระบบปลอดเชื้อพุรสได้หนังตุลังเจสุนามีมุ้ยนกโกครุบตึกตีดำใบดังอ่านเนื้อปีเรื่องใบกับบาครูนุเจงปีสรกปนแต่บาครูนเนื้อแต่เมเนี่ยจองคัดบำบะจะร้อนอย่างนี้ครูนกิจมันพอดปีกำหังปุ๊กกันโจรระบบปริจิจเจรูเพียบตึกบะตุ่มนกบานลอยเนี่ยทั้งไงขังหมกนี่เหมือนแมนเจก้าพรมียนเต้แต่เกียการรมลึกอันปีพฤติกาได้อาการลังจะเยียดหาเหตุปฏิวัติการชุกนั่งกรมประสาทเจ็ดอันตรากาเนื้อดังไฮประจิจิตรโหดบานจบใจปรุปะในวัดกาชุกจิปะในวัดกาเจงปีประจิปุรัตโดยประจิปุรัตนึ่งดามใบประจิปุรัต